އެ ދަންޖީގަ މަރުވާ މީހަކު މަރުވާއިރުގަ އެ ވާގަނޑުގެ ލޮޓު އިންނާނީ ކޮން ސައިޑެއްގަތޯ، ރައިޓް ސައިޑްގަތޯ، ލެފްޓް ސައިޑްގަތޯ، ނުވަތަ ކަނދުރާ މަތީގަތޯ، ދަތްދޮޅީގަތޯ، މި ތަފާސް ހިސާބުތަކުން ވެސް އެބަހުރި ޕަސެންޓޭޖް ހޯދާ. މިހާރު ބަލާއިރުގަ ލޮޓު އިންނާނީ ކަނާތްފަޅީގަ. މި މަރުވާ މީހެއްގެ މި ވާތްފަޅީގަ ދެން މި ހުންނަނީ، ދެން އެންމެ މި މަދުން މި އިންނަނީ މި ކަނދުރާ މަތީގަ. ކަނދުރާ މަތީގަ މި ލޮޓު އިންކަމަށް ވަންޏާ އަހަރުމެންގެ ފޮތްތަކުގަވެސް މި މެޑިކޯ ލީގަލް އެސްޕެކްޓް ނުވަތަ އޭގެ މެޑިކޯ ލީގަލް އެސްޕެކްޓުން އެ މަރަކީ މި ހޯމިސައިޑެއް ކަމަށް ތަހުގީގު ކުރަން ޖެހޭ މަރެއް ގޮތުގަ. ދެން މި ކުރުކޮށްލާފަ އަނެއްކާވެސް ރައުދާގެ މި ދަންޖީގަ މަރުވާ މީހެއްގެ މޫނުމަތިން ނުވަތަ ހަށިގަނޑުން ފެންނާނެ އަލާމާތްތައް. ހަށިގަނޑުގެ ބޭރުފުށުން ފެންނާނެ ގިނަ އަލާމާތް ތެރޭގަ މި ހިމެނެނީ އަނގައިން ކުޅުފޭބުން، ނޭފަތުން ލޭއައުން ނުވަތަ އަނގައިންނާ ކަންފަތުން ލޭއައުން. އޭގެ އިތުރުން މީހެއްގެ ދެފައިތިލަ ބިމުން ކެޓޭ ފަދަ އުސްމިނެއްގަ އެލި ދަންޖެހިގެން މަރުވެ އެމީހާގެ ހަށިގަނޑު އެލިފަ ހުންނައިރުގަ، ގުދުރަތީ ގޮތުން އެމީހާގެ ހަށިގަނޑަށް ބަދަލުތަކެއް އާދޭ. މީގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ބަދަލަކީ ޕޯސްޓްމޯޓަމް ލިވިޑިޓީ. މީހާ އެލި ގިނައިރުވުމުގެ ސަބަބުން ގްރެވިޓް ނުވަތަ ގްރެވިޓީގެ ސަބަބުން އެމީހާގެ ހަށިގަނޑުގެ ލޭ އެމީހާގެ ކުޑަހުޅުން، ދެއަތުގެ ކުޑަހުޅުން ތިރިއަށާ އަދި ކަކުލުން ތިރިއަށް ޖަމާވެ އެ ހިސާބުގަ ހަރުލާ. މީގެ ސަބަބުން އެ ހިސާބުގަ ހަންގަނޑަށް ކަޅުކުލަ އަރަން ފަށާ. މީހާ މަރުވެ އެލިގެންދާތާ 30 މިނެޓު ފަހުން މިގޮތަށް ކުލަ ބަދަލުވާން ފަށާ. އަދި މި ކުލަ ބަދަލުވަމުން ގޮސް ގާތްގަނޑަކަށް 7 ގަޑިއިރު ވާއިރު މި ޕޯސްޓްމޯޓަމް ލިވިޑިޓީ މުޅިން ހަންގަނޑުގަ ހަރުލާ ނުވަތަ މި ކަޅުކުލަ ހަރުލާ. ވީމާ ދަންޖެހިގެން އެ މަރުވެފަ ހުންނަ މީހެއްގެ ހަށިގަނޑުގަ ބޭރުގަ ހުންނަ ފެންނަން ހުންނަ އެންމެ މުހިއްމު އެއް ނިޝާން މި ޕޯސްޓްމޯޓަމް ލިވިޑިޓީއަކީ. މީގެން ވެސް އިނގޭ އެމީހާ ދަންޖެހިގެންކަން މަރުވީ. މިގޮތަށް މި ދެ ކުޑަހުޅުން ތިރީގަޔާ ކަކުލުން ތިރީގަ ހަންގަނޑަށް މިއަންނަ ކަޅުކުލަޔަށް މި ކިޔަނީ glove and stocking pattern of postmortem lividity. މިހެން މި ނިޝާނަކީ ދަންޖެހި މަރުވާ މީހެއްގެ ހަށިގަނޑުން ފާހަގަކުރެވޭ ވަރަށް މުހިއްމު އެއް ނިޝާން. އެހެންވެ، މި ޕޯސްޓްމޯޓަމް ލިވިޑިޓީ ނުވަތަ މަރުވެ އެލުމުގެ ސަބަބުން ލޭ ވަކި ހިސާބަކަށް ޖަމާވުމުން އެކްސްޓްރިމިޓީސްއަށް ނުވަތަ އަތްތިލައަށް އެލިފަ ހުންނައިރުގަ ހުންނާނީ އެންމެ އެކްސްޓްރިމިޓީސްއަށް އަތްތިލައާ ފައިތިލަ އެތަންތަނަށް ލޭ ޖަމާވުމުން ހަންގަނޑަށް އަންނަ ކަޅުކަމެއް. މިކަހަލަ އަލާމާތެއް ވެސް ނެތް. ދެން އެންމެ މުހިއްމު އެއް އަލާމާތް. އެއީ މި މަރުވެގެން އެމީހާ ދަންޖެހިގެން އެލި މަރުވެގެން ދާއިރު އެމީހާ މި ކަނދުރާ އެމީހާގެ ބޯ ވަކި އަތަކަށް އަރިވެގެން ދޭ. އެ އަރިވެފަ އިންނަ މި ފަރާތުގެ މީހާގެ އަނގަ ކަނުން އެއްމިޔަ ކަނުން ކުޅުތައް ފައިބާފަ ހިކިފަ ހުރުން. މިއަށް މި ކިޔަނީ ޑްރިބްލިން އޮފް ސަލައިވާ. އެ ޑްރިބްލިން އޮފް ސަލައިވާއަކީ މި ކާޑިނަލް ސައިން އޮފް ހެންގިން ނުވަތަ އެންމެ މުހިއްމު އެއް ހެކި އެމީހާ ދަންޖެހިގެން މަރުވިކަން ސާބިތުކުރަން ބޭނުންވާ ހެކި. މީގެން މި އަންގާދޭ އެއްޗަކީ އެމީހާ ދަންޖެހުމުގެ ކުރިން އެމީހާ ހުރީ އެމީހާ މަރުނުވާކަން. ވާހަކައަކީ އެމީހާ މަރާލާފަ އެލުވީ ނޫންކަން. ނުވަތަ މިސާލަކަށް ދަންޖެހުނު ކަމުގަ ވިޔަސް އަދި އެމީހާގެ ކަރުގަ މަޅިގަނޑު ފައްތާލުމުގެ ކުރިން އެމީހާގެ ފުރާނަ ހުރިކަން. ފުރާނަ ދިޔުމަށްފަހު މި ފަދަ ނިޝާނެއް މި ނުހުންނާނެ އަނގަމައްޗަކު ފެންނާކަށެއް. އެހެންވީމަ، މިކަމާ ބެހޭ ގޮތުން ވެސް މުހައްމަދު ރިޔާޒު މާލެއަށް އައިސް މީޑިއާގަ ހަދާފަ ހުރި ހަމަ ކަނޑައެޅިގެން ސީދާ ދޮގު. ދަންޖެހޭ މީހުން އާއްމުކޮށް ބައެއް ފަހަރަށް މި ދިމާވާ ކަމެއް މި އަނގައިން ކުޅު ނުވަތަ ސޯނި ފަދަ އެއްޗެއް ފޭބުން. މިފަދަ މި ގޮތަކަށް ފައިބާފަ ހަރުވެފަ ހުރިކަމަށް ބެލެވޭ ސޯނި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު. މިއީ ރައުދާގެ ކްރައިމް ސީނަށް ދިޔަ ރާޖްޝާހީގެ ފުލުހުން ނަގާފައިވާ ޕޯސްޓްމޯޓަމް ފޮޓޯއެއް. މި ފޮޓޯއަކުން އެއްގޮތަކަށް ވެސް ނުފެނޭ ރައުދާގެ އަނގައިގެ އެއްވެސް ކަނަކުންނެއް، އެއްވެސް ކަނަކުން ކުޅު ފައިބާ ހިކިފަ ހުރި ތަނެއް. ރައުދާ މަރުވެ، މި 12 ގަޑިއިރަށްވުރެން ގިނަވެފައިވާކަން ހަށިގަނޑުން ފެންނައިރުގަ، އަނގައިން މި ދަންޖެހިގެން އަނގައިން ކުޅު ފައިބާ މި ދެމިޔަ ކަނުގަ ހުރިނަމަ އެ ހުންނާނީ ހިކި ހުދުވެ ހަރުވެފަ. ނަމަވެސް މޫނުމަތި މިވަނީ ވަރަށް ސާފުކޮށް. އަދި ދަންޖެހޭ މީހުންގެ ދޫ ބޭރަށްވެސް ނުކުމެ، އަދި އެ ދޫ ހުންނާނީ ކަޅުވެފަ، ދެ ތުންފަތްވެސް ހުންނާނީ ކަޅުވެފަ. މިފަދަ އެއްވެސް އަލާމާތެއްވެސް ނެތް. އެހެންވީމަ މީގެން ވަރަށް ސާފުވޭ މި ރައުދާ ދަންޖެހިފަ ނުވާކަން. މި ޑްރިބްލިން އޮފް ސަލައިވާއަކީ މި ދަންޖެހިގެން މަރުވާ މީހުންގެ މި މޫނުމަތިން ހުންނަ މި އެކަމުގެ އެންމެ މުހިއްމު އެއް ނިޝާން. މިކަމާ ބެހޭ ގޮތުން ވެސް މުހައްމަދު ރިޔާޒު މާލެއަށް އައިސް މީޑިއާގަ ހަދާފަ ހުރި ހަމަ ކަނޑައެޅިގެން ސީދާ ދޮގު. އޭނަގެ މި ޑްރިބްލިން، މި ފޮރެންސިކް ޕޯސްޓްމޯޓަމް ޕިކްޗާސްތައް މިހިރީ. މި ޕޯސްޓްމޯޓަމް ހެދި ޑޮކްޓަރުންގެ ޓީމުން ނަގާފަ ހުރި ޕިކްޗާސްތަކާ އެތަނަށް ކްރައިމް ސީނަށް އެންމެ ފުރަތަމަ ޕޮލިސް ކޮމިޝަނަރާއެކީ ދިޔަ މި ކްރައިމް ސީން ޓީމުގެ މީހުން ނަގާފަ ހުރި ފޮޓޯތައް ކްލޯސްއަޕްތައް މިހިރީ. މި ކްލޯސްއަޕްތަކެއްގަ ނެތޭ، މިހިރި ކްލޯސްއަޕްތައް. މި ކްލޯސްއަޕްތަކު ނެތޭ ރައުދާގެ އެއްވެސް ދިމާލަކުން އަނގަމިޔަ ކަނަކުން ދަތްދޮޅީގަސް ޑްރިބްލިން އޮފް ސަލައިވާގެ އެއްވެސް ނިޝާނެއް ފެންނާކަށެއް. އެހެންވީމަ، މި ދެން މިއޮތީ ތުންފަތުގެ ސްނެކް ކަޅުކަން އުފެދިފަކާ މިއޮތީ ދެ ދަތްޕިލައަކުން ދުލެއްވެސް ނެތް ނުކުމެފަކާ، ދެ ދަތްޕިލަ ދެމެދުން ދޫ ނުކުމެފަ ބޭރަށް ނުކުމެފަ ކަޅުވެފަ މި ހުންނަ ސައިންތައް. އެހެންވެ މިއިން އެއްވެސް ސައިންއެއް މި ފޮޓޯއެއްގެ ނެތް. މި ކްރައިމް ސީން ފޮޓޯއެއް، މި ޕޮލިހުން ހަވާލުކުރި ފޮޓޯއެއް، އަހަރުމެން އައިމަ އަހަރުމެން އާއިލާ ދިން ފޮޓޯއެއް. އެހެންވެ މިކަމާ ބެހޭ ގޮތުން ވެސް މުހައްމަދު ރިޔާޒް މިއޮތީ ދޮގު ހަދާފަ. އެހެންވީމަ މުހައްމަދު ރިޔާޒް މިއޮތީ މި ހެކިތައް ނައްތާލުމުގަ ވަރަށް ބޮޑެތި ދޮގުތަކެއް ހަދާފަ. ކީއްވެގެންތޯ މީނަ އަހަރުމެން އާއިލާއަށް އެހީތެރިވާން އައި މީހަކު މިވަރު ބޮޑު މި ދޮގުތަކެއް މި ހަދަމުން މިގެންދަނީ؟ މީހެއްގެ ކަރުގަ ހިފާ މަރާލުމުން މިގޮތަށް ބޭރަށް ކުޅު ނުކުމެ ހިކި ހަރުވެފަކާއެއް ނުހުންނާނެ. ނަމަވެސް، ދަންޖެހިގެން މީހަކު މަރުވެއްޖެ ކަމަށް ވަންޏާމުން، އަދި އޭނާ ދަންޖެހުނުއިރު އޭނާ ދިރިހުރި ކަމަށް ވަންޏާމުން، މިގޮތަށް ކުޅު ބޭރަށް ނުކުމެ ހިކި ހަރުވެފަ ހުންނާނެ. އަދި ދޫ ބޭރަށް ނުކުމެ ތުންފަތާ ދުލާ ކަޅުވެފަ ހުންނާނެ. މީގެން ސާބިތު ކުރެވޭ އެމީހާ ދަންޖެހިގެން މަރުވި ކަމަށް. މީ ކާޑިނަލް ސައިން އޮފް ހެނގިން. ނުވަތަ އޭނާ ދަންޖެހިގެން މަރުވިއިރުގަ އޭނާ ދިރިހުރިކަން ސާބިތުކުރަން ބޭނުންކުރާ އެއް ހެކި. ނަމަވެސް މިފަދަ ހެއްކެއް ނުވަތަ މިފަދަ ކަންތައްތަކެއް، މިފަދަ އަލާމާތެއް ރައުދާގެ މޫނުމައްޗަކު ނުވޭ.